楊枝甘露細個時候聽到甜名就覺得好好食，煲滾一煲水，加半杯西米落去，細火煮15分鐘，煮到邊邊透明，心變白，就可以關火焗半個鐘，熟透呢係全透明。用清水清洗乾淨黏液，就會變到晶瑩剔透。將洗乾淨嘅西米倒入用冰糖煮嘅糖水，咁就可以變成最原始嘅西米露。西米露基本可以搭配任何糖水，譬如木瓜西米露啦、椰汁西米、番薯西米、栗子西米、芋頭西米，總之就好犀利。將芒果肉、1碗牛奶、1/4碗椰漿、適量嘅糖，將佢打成醬，碗底先鋪一層西米，再倒芒果椰漿奶，放幾粒芒果肉，紅色又酸嘅西柚肉呢好清新，再放一片迷人嘅薄荷葉，淋一圈椰漿裝飾下就 very good 啦。酸酸甜甜又誘惑嘅楊枝甘露就搞掂，一入口好似喺椰子樹下面曬緊太陽嘅感覺。